నైట్ నిద్రపోతుంటే కారు హారన్ సౌండ్ వినిపించింది. కారు హారన్ సౌండ్ బయట వినిపిస్తే పర్లేదు, కానీ ఇంట్లో బొమ్మ దగ్గర వినిపించింది. ఏంటప్పా అని బొమ్మ దగ్గరికి నిదానంగా నడుచుకుంటూ వెళ్ళాను. అయితే కారులోంచి దా ఎక్కు కారు ఎక్కువ అంటున్నారు. నాకేం చేయాలో అర్థం కాలే. అర్ధరాత్రి పూట భయం వేసింది. నేను ఎలా పడతాను, నేను మనిషిని కదా, ఇది కారు బొమ్మ కదా అన్నాను. ఆయన వెనక నుంచి ఎవరో నన్ను నెడుతూ నువ్వు చిన్నగా అయిపోతున్నావు నన్ను చిన్నగా మార్చేశారు. నేను చిన్నగా మారిపోయాను. నా ఫోన్ కూడా చిన్నగా మారిపోతుంది. నేను వీడియో తీయలేకపోతున్నాను.